ভিউয়ার্স, আসসালামু আলাইকুম, welcome back to my channel. আশা করি সকল অনেক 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 ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরাও ভালা আছি। তো বরাবর মতো নিউ ব্লগ লইয়া হাজির অই গেলাম আপনারার সামনে। I hope সকলর ভালা লাগবো। আর আজকের ব্লগটা আমি কালকের ব্লগর সেকেন্ড পার্ট আপনারার লগে শেয়ার করাম। আর আমি কইছি অলরেডি, আসলে সারাগুলা শেয়ার করা যাইতো না একলগে, একলগে করলে ভিডিওটা অনেক লং অই যাইতো আসলে। তো একটু সেকেন্ড পার্ট আপনারার লগে শেয়ার করলাম আর কি, কালকের দিনও কিতা কিতা করলাম। তো কালকে আমি আপনারার লগে জাস্ট শেয়ার করছিলাম যে শপিংও গেছিলাম, নেক্সটও ওগুলাও আর কিছু শেয়ার করছিলাম না। তো আজকে সেকেন্ড পার্টও থাকবো, আমরা সারাদিন কিতা করলাম সব কিছু দেখতা পারবা। তো দেখতা পারছইন আমরা শপিং করিয়া ডাইরেক্ট সুজাউ আইছি। এখন আমরা একটা প্লেগ্রাউন্ডও ঢুকছি। আলিশার আব্বু দেখতা পারছইন হাইয়া প্লেগ্রাউন্ডও আইয়া হামাইছইন। আলিশা জিব্রানরে লইয়া আর কি কই একটু সময় আমরা খেলাইমু। তারা কি একটু খেলাইবা, কারণ সারাদিন ঘরো বইতে বইতে বোর অই যাইন। আর মানে আলিশা তো নার্সারিত যাইন তানর, তো নার্সারিত খেলায় বা তারা তাইরে লুক আফটার করে, বাইরা থাকইন, তানর একটা অভ্যাস। তো শনি রবিবারে আর কি তাইর ঘরো ভালা লাগে না আসলে। তো কই একটু বাইরা গিয়া তাইরে লইয়া তারা যদি একটু খেলায়, তাইলে তারার মনটা একটু ফ্রেশ অইলো। আর আমরাও একটু টুকটাক শপিং করি, আর কুনু কাম আছিল না, তো কইতে আর যাইগি প্লেগ্রাউন্ডও, তারা একটু খেলাইলো, আর তারার মনও একটু ভালা অইলো, আমরাও রিল্যাক্স বইমু, তারারে লইয়া খেলাইমু, টাইমও দিলাম আর কি। সব সময় এরকম টাইম দেওয়া যায় না। তো আলিশার আব্বুও কামো থাকইন বা এভরিথিং থাকে, আপনারা তো আর জানোইন, বুঝরা। কিন্তু ফ্রি নায় আসলে, তো একটু প্রে করা লাগে। আর তাইন দেখতা পারছইন অলরেডি প্রে করিয়া আইছইন। আর দুইজনের প্রায় 10 পাউন্ডর মতো ওলান মনে হয় কম বেশ গেছে। তো তাইন ওগুলা দিয়া দেখতা পারছইন আমরা ইয়া ঢুকিছি। আর তারা এখানে সুন্দর করি সেটিং করিয়া সবটা থইছে। গার্জেন অকল বইবার লাগি, মানে তারা তারা লগে আইবা, বইবারও সুন্দর করি সিট রাখছে তারা। আর এখন দেখতা পাররা আলিশা যাইরা তার আব্বুর লগে, তো তাইন একটু স্বাভাবিক আছলা না ফার্স্টে, তো আস্তে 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 স্বাভাবিক অইছইন। তো এখন দেখতা পাররা আমি একই সময় তাইরে লইয়া উপরে আইছি, আর জিব্রানরে তার আব্বুয়ে দেখরা, আর এই সময় জিব্রানও ঘুমাই গেছলা। আর আমি এর ফাঁকে দুই একটা কথা কইমু, আসলে অনেক কষ্ট লইয়া আমি কথাগুলা শেয়ার করাম আপনারার লগে, যে মানুষ এত বাজে, এত মানে সবার কথা আমি কইরাম না, কিছু কিছু মানুষ এত তার ব্যবহারে তার পরিচয়টা দিলায়। তো মানুষর ভাষা, ল্যাঙ্গুয়েজ যে এত খারাপ অইতো পারে। আমার লাস্ট ভিডিওত একটা কমেন্টস, আমি আসলে কিতা কইতাম আপনারারে, আমি কমেন্টসটা পড়িয়া আমার অটোমেটিক চকুর বায়দি মানে এত খারাপ লাগছে, আমি সাথে সাথে কুনু মানে যেমনে দেখছি আমি কি আমার বুঝাইতা পারতাম না আপনারারে আমার ফিলিংসটা, এত খারাপ লাগছে, ইভেন এখনও খারাপ লাগে। সারাটা রাইত আমি ঘুমাইতাম পারছি না। তো আসলে মানুষর 100টা বালা কমেন্টসর মাঝে একটা বাদ কমেন্টসও যথেষ্ট মানুষরে অসুস্থ করার লাগি। আর ইভেন আমি এমনিতেই একটু অসুস্থ, তো আসলে আমার রাত্রে ঘুম অইছে না, এত খারাপ লাগছে। তবে খারাপ লাগছে, আপনারার লগে খারাপ লাগাটা শেয়ার করাম। আর যে এই কমেন্টসটা করছইন, তান কিতা এক জরিতা বিবেক বুদ্ধি বা তানর ঘরো কিতা মা বইন কেউ নাইনি? ইউটিউবও আইছি শখর বশতে, শখ লাগছে এমনে ভিডিও করি আপলোড করাম। আর ইউটিউবও আইছি করি কিতা আমরা কিতা মানুষ না নি? আর আমরা যারা ইউটিউবও ইউটিউবিং করি, ভিডিও কষ্ট করি মেক করি, একটা ভিডিও মেক করিয়া দেখবা যে কতটা ইজি। তো আসলে আমার এত খারাপ লাগছে যে মানুষের মুখো এরকম মানে ওয়ার্ডগুলা আয় কিলান। তো আমি সাথে সাথে কমেন্টসটা ডিলিট করি লাইছি, কারণ আমার কমেন্টসগুলা আমার বড় ভাই বইন, ইভেন আমার আত্মীয় স্বজন, জামাইর বাড়ি, বাপর বাড়ি, সবাই আমার ভিডিও দেখইন, ব্লগ দেখইন, তারপরে কমেন্টস অবশ্যই তারা দেখইন। তো এরকম কমেন্টস কিন্তু আমার অনেক খারাপ লাগছে। ইভেন এটা একটা আমার মানে আমি কিতা কইতাম, আমি কইয়া আপনারারে ভাষা দিয়া বুঝাইতা পারতাম না। তো আমার সবর পয়লাও কথা অউ আর কি, যে মানুষটা আপনে কমেন্টসটা করছইন, আপনার কিতা ঘরো মা বইন নাইনি? আর ইরকম মানে ওয়ার্ডগুলা মুখেদি আয় কিলান চিন্তা করি। আর ইরকম ওয়ার্ডগুলা একমাত্র থার্ড ক্লাস লেভেলর মানুষর মুখো আয়, মূর্খ, যারা জীবনেও স্কুলর দাড়িত গেছে না, ইরকম মানুষর মুখ থাকি ইরকম ওয়ার্ড আয়। সরি ভিউয়ার্স, কেউ আমার কথাটা মাইন্ড করবা না, কারণ কমেন্টস, বাদ কমেন্টস করার অনেক রকমর ক্যাটাগরি অইতে পারে। আমার ভিডিও না ভালা লাগলে ভিডিও সংক্রান্ত কুনু জিনিস লইয়া কইতা পারইন বা ওটা। ই যে ওয়ার্ডগুলা উচ্চারণ করছইন, ইগুলা একেবারে মানে মূর্খতার পরিচয় আর কি দিছে। তো সরি, আপনারা কেউ খারাপ মুডে নিবা না। তো আমি আসলে কিতা কইতাম, আমার মনটা ভাঙ্গি গেছে। তারপরেও আমি একটা কথা কইমু যে আগে নিজে এত আমি চিনি না, জানি না কে এরকম মানুষ, আর একজন মানুষরে আমরা তো পরিচিত একেবারে চিনা দুশমনর লগেও এরকম মানে কমেন্টসটা, দুশমন তো আমরার কেউ নাই, করতাম পারতাম নায়। আর আপনার কিলান ই কমেন্টসটা, এরকম কমেন্টসটা করলা। তো যাই হোক, একটা আপনার বিবেকর লগে আপনে কোয়েকশন করিয়া দেখইন যেন। আর আমার ভিডিওত আসলে এরকম কুনুদিন কমেন্টস আইছে না, ফার্স্ট টাইম বিধায় আমার একটু কষ্ট লাগের, যেটা আমি আপনারার লগে শেয়ার করছি যে আমি আসলে রাত্রে ঘুমাইতাম পর্যন্ত পারছি না। আমার এরকম মেন্টালিটি এফেক্ট করছে যে এত মানে বাদ, এত বাদ ভাষায় মানুষে কীরকমভাবে কথা কইতে পারে। তো যাই হোক, ভিডিও রিলেটেড কুনু বাদ কমেন্টস নায়, আন্তাজি কীরকম একটা ল্যাঙ্গুয়েজ ইউজ করছইন। তো আমার সব লাভলি ভিউয়ার্স যারা সবে আমারে অনেক লাভ করইন, তো তারা ই কমেন্টসটা পড়লে আমারে না, যে কমেন্টসটা করছইন তারে সবাই খারাপ পাইবা। আর আমি একটা কথাও কইমু, প্লিজ আপনারা ভালা না লাগলে ভিডিও দেখবা না, বাট এরকম কমেন্টস করার মানে দায়িত্ব অধিকার কেউরর কেউ দিছে না। কেউরর মেন্টালিটি, কেউররে এরকম বাদ কমেন্টস করিয়া কেউররে ডিপ্রেশনর মধ্যে ফালানিটা কিন্তু অনেক মানে বাদ একটা কাম। তো আপনারা নিজে একটু বুঝিয়া প্লিজ, আমি সবরে কইরাম না, যে কমেন্টসটা করছইন আপনে আপনার নিজর বিবেকে, অবশ্যই আজকে আপনে আমার ভিডিওটা দেখবা, যেহেতু আপনে কালকে ই কমেন্টসটা করছইন, তো বুঝবা যে আপনারে আমি একটা কথা রিকোয়েস্ট করমু যে আপনার ভালা লাগলে না আমার ভিডিও দেখবা না, প্লিজ আপনে আমার ভিডিও দেখবা না, আপনার গেছে একটা রিকোয়েস্ট রইলো। আর এরকম কমেন্টস তো প্লিজ করার কুনু দরকার নাই, ভিডিওটা স্কিপ করিয়া যাইবা গিয়া। আরও অনেক অনেক যার ভিডিও ভালা লাগে দেখবা। আর আপনে আমারে ভিডিও সংক্রান্ত কুনু মানে কমেন্টস করছইন না, অনেক বাদ একটা ল্যাঙ্গুয়েজ ইউজ করছইন, যেটা আসলে আমরা মুখেও যদি নেই তাইলে এত গুনা অইবো, এত গুনা অইবো। তো আসলে কেউররে মানে এমনিতে গালাগালি করা কিন্তু কবিরা গুনা থাকিও আরও বড় গুনা, কারণ আমি আপনার কুনু ক্ষতি করছি না, তো আপনে এরকম আমারে বা আমার কমেন্ট সেকশনো এরকম বাদ ল্যাঙ্গুয়েজ ইউজ করার কুনু রাইট নাই। ইউটিউবে যদি কমেন্ট সেকশন দিয়া থাকে, এর লাগি একটা নায় যে কেউররে মানে তারে ডিপ্রেশনর মধ্যে ফালাইতা, বাদ কমেন্টস করতা। আপনে যদি এরকম আর নেক্সট ডে করইন, তাইলে কিন্তু মানে অনেক বাদ একটা জিনিস করবা, মনো রাখইন যেন। আমরা যারা ইউটিউবিং করি, তারারে ইউটিউবেও একটা সম্মান বা রেসপেক্ট দেয়। তো একটা কিন্তু মানে অনেকর একটা বাদ কমেন্টসর লাগি, ছোটো একটা বিষয়র লাগি অনেক মানুষর ডিপ্রেশন মুডো আইয়া নিজর অনেক ক্ষতি, শরীলর ক্ষতি অয়, ইভেন আমরার সংসার আছে, বাচ্চা আছে, ইভেন একটা কাজও আছে, তো অনেক কাজ আছে, তো এইগুলা আমরার চাপর মাঝে পড়ি যায়। আর এরকম কিচ্ছু আসলে করতে ইচ্ছা করে না। তো যাই হোক, আমি কিন্তু আপনে করছইন কমেন্টস, আপনার একটা বিবেকরে কোয়েকশন করিয়া দেখইন যেন কিতা করছইন না করছইন। আর আমি বেশি কিছু মাতরাম না। আর সরি, আমার যারা lovely viewers, please আপনারা মাইন্ড করবা না, আমি আপনারার উদ্দেশ্যে এই কথাগুলা কইছি না। যে কমেন্টসটা করছে, অবশ্যই মানুষটা আজকে আমার ভিডিওটা দেখবা আর তানরে তাইন বুঝবা বিষয়টা। আসলে থার্ড ক্লাস লেভেলর মানুষগুলার ল্যাঙ্গুয়েজ এরকম অয়, শিক্ষিত মানুষে এরকম কুনু ল্যাঙ্গুয়েজ উচ্চারণ করে না। আর কুনু বেদরকারে কেউরে কেউ মানে ডিপ্রেশনর মধ্যে ফালাইয়া হুদার খানোখার গুনা লওয়ার কুনু দরকার নাই। এমনিতেই আমরা সারাদিন অনেক গুনা করি, আর ইতা করা তো অবশ্যই রাইট নায়। তো ভিউয়ার্স, আজকের ব্লগও আপনারা দেখিয়া বুঝতা পারবা যে কিতা কিতা অইছে। আর আমি কিন্তু কিছু মাতরাম না, আর আজকের ব্লগটা আমি কিন্তু, ইতা দেখিয়া বুঝরা আসলে আপনারা ভিডিও দেখরা, আলিশা জিবরানে খেলাইরা, আর আমার কথাগুলা হুনিয়া আসলে কেউ মানে খারাপ মাইন্ডে নিবা না। আসলে আমি সবরে মিন করিয়া এই কথাটা কইছি না, যে যেরকম ভাবে এই কমেন্টসটা করছে মানুষটা এমনিতেই বুঝবো যে মানুষটা কীরকম কমেন্টসটা করছন। তো please please request করলাম, আপনার ভালা না লাগলে আমার ভিডিও দেখবা না, বাট এরকম কমেন্টস নেক্সটে করবা না। আর আজকে আমি আসলে কুনু ডিটেলস দিছি না, আর এখানো ডিটেলসর কুনু ভিডিও না, আপনারা দেখিয়াও বুঝতা পাররা আলিশা জিবরানে খেলাইরা। তো ওগুলাও আপনারার লগে শেয়ার করছি। সেকেন্ড পার্ট আগে কালকে, ফার্স্টে খালি জাস্ট শপিংর ব্লগটা কালকে শেয়ার করছিলাম, তো এর সেকেন্ড পার্টটা শেয়ার করলাম, মানে রবিবারকুর দিনর এই ব্লগটা। তো দেখতা পারছন অলরেডি কিতা কিতা করছন, আমি কিন্তু সবগুলা ডিটেলস সহকারে আপনারার লগে মাতিছি না, আর ইগনো কুনু ডিটেলসর ভিডিও না, আপনারা তো দেখরাউ। আর আলিশা জিবরানে কি তাইন নতুন আটা হিকিয়া, তাইন যে দুষ্টামি করা, অবায় যাইরা, অবায় যাইরা, ফলো করা, কে কিতা করা না করা। তো ভিউয়ার্স, আজকে আমি যেটা যেটা মাতিছি সবগুলা আমার ভিতরর অনেক কষ্ট লইয়া মাতিছি। আর একজন মানুষরে মিন করিয়া কইছি, আপনারা সবাইরে না, সবাই আমার অন্তরস্থল থাকি আপনারার লাগি রইল অনেক অনেক ভালোবাসা। আর আপনারা সবসময় আমারে সাপোর্ট করইন, আর ওরকম সাপোর্ট দিবা ইনশাল্লাহ। আর কেউরর এরকম বাদ কমেন্টস লইয়া আমি মাথা ঘামাই না, বাট কিতার লাগি ঘুম অইছে না যে মানুষে তো বাদ অইতো পারে, মানুষটার কথা চিন্তা করছি যে মানুষটা কোন লেভেলর, এন্ড আমি আমার নিজর কথা চিন্তা করছি না যে কিতা। তো যাই হোক, এই প্রসঙ্গটা আর ওখানেও ক্লোজ করিলাই, কারণ বাদ জিনিসটা লইয়া যত বাদ মাতিবা তত বাদও হয় বিষয়টা। যে করছে তার এমনিতেই তার ফল হে পাইব। আমি জাস্ট আমি আপনারার লগে শেয়ার করলাম আমার মানে কষ্টটা, আর কিচ্ছু না। এখন খেলাধুলা শেষ করিয়া আমরা এখন আইছি খাওয়াত। তো আজকে তাইন পিৎজা অর্ডার করছন আর বার্গার। তো তাইন পিৎজা খাইবা, single pizza order দিছন, আর আমি বার্গার খাইমু, চিকেন বার্গার, আর কিচ্ছু নায়। আর আলিশা এই সময় ঘুমাই গেছলা, আর জিবরান একটু হজাগ আছলা, তো তাইন আর কি একটু সবতা সইরা আতাইরা আর কি খাইতা নায়, তো আর ইতা তো আর হে খাইতো পারতো নায়। জাস্ট এমনিতেই আর কি হে ও শরিক আছিল আর কি। তো আমরা খাওয়া দাওয়া করিয়া পরে আর যাইমুগি বাসাত। খাওয়া দাওয়া শেষ করিয়া বাসার উদ্দেশ্যে রওনা হয়ে গেলাম। আর আলিশা দেখিয়া দেখতা পাররা যে খুশি কররা, তাইন একটু মুড ভালা আছে। তো ভিউয়ার্স, আজকে ও পর্যন্ত আর কিচ্ছু নায়, দেখা সব কিছু শেয়ার করলাম আপনারার লগে। আর আলিশা তাইন খেলাইয়া টায়ার্ড হয়ে গেছলা, তার লাগিও এক ঘুম দিলাইছন, দিয়া উঠিছন, উঠিয়া একটু ভালা মুড ওটাও শেয়ার করলাম আপনারার লগে। তো আজকে ও পর্যন্ত, সব ভালা থাকবা, আমরার লাগি দোয়া করবা, আমরাও দোয়া করমু। তো সকল ভালা থাকউক্কা, আসসালামু আলাইকুম।